නෑනිට බඳ දුන් වැට වියනා කතිරංගල්ලේ බැඳි වියනා උදේ හවා මං මතුරඤ්ඤං නෑනිට හිත් කොච්ච පුදන්නම් උදේ හවා මං මතුරඤ්ඤං නෑනිට හිත් කොච්ච පුදන්නම් तमन्ना हमें तुम्हें दुल्हन बनाए तेरे हाथों पे मेहंदी अपने नाम की सजाए Pretty little baby देसी देसी ना बोलिया कर छोरी है ஒரு நோட்டு புக்ல என்ன போட சொன்னா சைன் 2 மணி நேரம் சும்மா நிக்க வச்சு விட்டு போச்சு முட்டி செத்து போச்சு போக சொன்னா என்ன சரி போடா வேணா தப்பு நான் தான் பண்ண ஒத்துக்குன பின்ன வண்டி ஏத்த முன்ன 2 மணிக்குள்ள ஸ்டுடியோ வந்துட்டு பிராக்டிஸ் பண்ணலாம் சொன்ன ஃப்ரெண்ட் கிட்ட எக்ஸ்பிளைன் பண்ண போலீஸ் என்ன புடிச்சிட்டான் 2 மணி நேரம் நிக்க வச்சு ஃபைன போட்டு என்ன அவன் அறுத்துட்டான் அதனால லேட் ஆச்சு ப்ரோ ஓடி வந்ததால் வாங்குது மூச்சு ப்ரோ பாடியில ஸ்கிராட்ச் ப்ரோ ஹெல்மெட் போடலன்னு கொடுத்த ரெசிபி இதுதான் என்னோட சாட்சி ப்ரோ Waka waka waka. Bim bom bom bim bom bom bim bom bim bom bom bim bom bom. අපි මේ පරිසර හිතකාමී මදුරු මර්ධන ඒකකෙන් ඩෙංගු මතුරු මෙහෙ ඉන්නවද නෑ මෙහෙ ඉන්නේ මායි මහත්තයයි පුතයි විතරයි එහෙම වෙන්න ඇති ඒත් අපි මෙහෙට ආවේ ඩෙංගු මදුරු කීට බිත්තර තියෙනවද බලන්න තියෙනවා ඒකනේ කොහෙද තියෙන්නේ ඇතුලේ ඇතුළත් වතුර නැදෙන තැන් තියෙනවද බඩු ෂුවර් ඉක්බල් උඹ වත්තේ එළිය බලපන් මං ඇතුලේ බලන්න හරි සර් वाले पूछ देने जा तुम्हारी दस दे जरा I have some things I'd like to say. රැලඩින් බලනවා හතමාට අග්නිපියාපත් බලනවා අටට ලයිව් ඇට් 8 බලනවා අටමාට හොඳ වැඩේ බලනවා 9ට හදවතේ කතාව බලනවා 9:00ට සීන සමාගම් බලනවා ගොඩක් සතුටුයි गमन की मंजबुन जबुन सरनासी में भी मैं तू කවුරු මං ගැන මොනවා කිව්වත් දන්නේ මං ගැන මමම විතරයි